동지부동산에서 인사드립니다. 오늘은 안흥면에 위치한 예쁜 단지 내에 있는 2층 주택을 소개합니다. 지하 주차장입니다. 주차장에는 이런 창고가 있어서 좋습니다. 주택의 토지 면적은 479제곱미터인 145평으로 반듯한 모양입니다. 도로 지분은 추가로 드립니다. 튼튼하게 잘 지어진 2층 주택입니다. 일반목 구조인 벽돌로 마감한 주택입니다. 차용 승인일은 2013년 12월입니다. 현재 관리를 잘하셔서 주택 상태는 좋습니다. 우리 주택은 새마라이시에서 약 13분 거리이고 면소재지는 3분 거리로 불편함 없이 시골 생활이 가능한 주택입니다. 마당에는 비닐하우스가 있습니다. 여기는 여름에는 아이들의 놀 수 있는 간이풀장으로 사용하시고 고추도 말리는 용도로 사용하신다고 합니다.
데크에서 주변 모습을 보시면서 실내로 이동하겠습니다. 현관입니다. 정면에 신발장이 있고 우측으로 중문이 있습니다. 현관 좌측으로 2층 계단이 있고 그리고 주방, 다용도실, 욕실, 안방, 거실인 동선입니다. 일 1층에는 방 1개, 욕실 1개인 구조로 거실이 넓게 설계된 주택입니다. 2층에 방 2개, 욕실 1개가 있어서 괜찮은 실내 구조입니다. 동남향을 바라보는 일조량이 풍부한 것입니다. 그리고 거실에 사용이 편하고 여류율이 좋은 펠렛 난로가 있어서 겨울에도 따뜻하게 지낼 수 있을 듯합니다. 이 2층에는 작은 방과 큰 방 그리고 욕실 1개가 있습니다.
2층까지 둘러보셨습니다. 주택 컨디션이 아주 좋습니다. 궁금하신 문의는 둥지부동산으로 전화 주시면 자세히 안내하겠습니다. 오늘도 시청 감사드립니다.